गाइस गुड मॉर्निंग। अभी उठा है, अभी चाय शाय पी लिया। तो देखो अभी मेरा मुर्गी लोग भी अभी दाना खा रहा है। अभी हो रियांश अभी छोटा माँ के घर में कुछ काम है इसलिए ब्रेकफास्ट बना लिया। तो अभी जा रहा हूँ। ओ वो लोग यहाँ पे आ रहा है। अच्छा अच्छा, ओ दिखाता हूँ अभी रास्ते में। हाँ, वो लोग भी ठीक यहाँ पे आ रहे हैं ना अभी। ये देखो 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 है यहाँ पे है। हाँ वो है, छोटा मालक भी आ रहे हैं अभी। गाइस এইটো হয় মোৰ মামা। মামা এইখিনিতে চাই দে মামা। এইটো মোৰ চবচে ছোট वाला মামা হয়। এইটো টেকা লুৰা ইমান চিকন আছে মোৰ মামাটো। এই মামা বিলাক মোক সোনা বোৱাৰী কয় এইটো হয় মামাটো। আৰু মোৰ দেউতা বোলে সেয়া এতিয়া পুৰা বিন্দাৰত পুৰা পটি চেলেঞ্জ কৰি আছে। চাচোন সেয়া এয়া মোৰ দেউতা বোলে পুৰা পটি চেলেঞ্জ কৰি আছে। এয়া দেখিছ এইটো ৰিয়াঞ্চটো। আৰু একটাৰ বোলে সেই তাত পই আছে আবু ওচৰত। এয়া ঐ মামা কথা অলপ চপৰ কৰিবিচোন। এয়া মামা মোৰ না সাবস্ক্রাইবারটা বহুত কম দি আছে, তাকে অলপ হৰ হবলৈ দিয়ে কোনো কবিচোন অসমীয়া কথা দে। কোৱা কোনো মোৰ দেউতা পকৰ লাগি থাকি মই দেউতা ক'ত যায় বাগান কৰিলে পলাই থাকো। মোৰ মামা বোলে লাষ্ট কৰি আছে। এয়া মোৰ বোলে 62 হৈ গ'ল সাবস্ক্রাইব, এটা হৰ হোৱা নাই। হাই তাকে কৈছোন এয়া মামা। আজি একটা কাটি দিলে অলপ চুলিটো বহুত ভাল লাগিলে আগতে মোৰ মামা চুলিটো আজিতো বাপৰে চাচোন। ক্ৰিসমাস নাচিব লাগিব আকৌ মামা। ৰ ভিনে আহোঁতে মই কৈ কিনে আছে আনিবলৈ এইটো। ঐ মামা কিনেকা নাচিব? মোৰ বিয়াতে নাচাই নাই আৰু দে। আপুনিতো দাদাৰ লগত বিয়াতে নাচিব নে নাই বাৰু কচোন? কুৰ্তা পিন্ধি কিনে আহিবি আকৌ ন। पेन बदली की ऐसे जासुन बाबा इफाले छुप के बैठा है मामा। है मुर्गी देख रहे अभी मामा और पिताजी। आइया डाঙर আছে না মামা মুৰ্গীটো? एक महीना पार ना इटा 2 महीना হব 9 तारिखতে আৰু 2 महीना নাই হোৱা কেলে কমজোৰ হৈছে তো তেনেহলে। আইয়া ভাতটো দি আছে তো আলাগ হেৰি তই কোৱাটো না। ইয়া মামা তোৰ এটো হুটা মাকৈ দিছ নেকি? মাকৈ আৰু এটো জাগল ভাগ দি আছে। দৱাই লাগাটো ঘৰে দুই মুৰ্গী হেন্ডলটো ইটো আলাগ হ'ব, ইটো লেয়াৰটো হ'ব। লেয়াৰ ইটো কয়লাৰ যে ইটো কয়লাৰ। ঐ মামা কৈ দে না বুৱাৰী লগা চেনেলটো সাবস্ক্রাইব কৰি দিবি কবি আকৌ। আমাৰ অসমীয়া কথাতে কৈ দে না। হ্যাঁ মামা মামা অসমীয়া কথাতে কৈ দিয়া কোনো। আমার বড় চ্যানেল তো পেলে লাইক করে দিবি, সাবস্ক্রাইব করে দিবিচোন। ইনা কবি আকৌ মই লাগা বুৱাৰী লাগা চ্যানেল তো সাবস্ক্রাইব আৰু লাইক কৰি দিবি। তেতিয়া মই ভাল পাব কবি। ইয়া সুমিত লগা ফ্রেন্ড লগা বাচ্চা আছে। ইয়া ইটা জাস্ট ইটা এনে পৌঁছেছে। ইয়া কিন্তু তালা ফ্রেন্ড হাই কৰি দিবি, সাবস্ক্রাইবার আগে বহ মজা বনাই দিব দে। अभी इटा जा खाइছে আৰু দেখান কি লদি কাম কৰিছে দেখান। এটিবি মান আই তিনিয়া পছলা ভাই আছে ব্রাদার একটা হয়। আৰু ইটো রিয়াঞ্চ বাবা ইটো ডোন্ট টাচ।
Remote learn. Yeah, Priyan Charantangi voice here. So now I'm going to make dinner. So after finish I make dinner और इतने सारा लोग करो ने डिनर खा के भी हो गया और उसका 10 लोग भी जला गया गाइस बहुत दिन वो लोग एक साथ काम कर हो गया तो वो लोग भी जला गया और मैं भी खाना पीना बना के भी अभी खाना पीना भी खा लिया तो अभी क्या अभी दूसरा वाला व्लॉग एक दो दिन गैप हो सकता है क्योंकि अभी हम लोग फिर ब्रिज कप के लिए भी जाने वाला है तो अभी जैसे कि मैंने बोला अभी हाउस वाइफ का रिस्पॉन्सिबिलिटी ज़्यादा होता है मतलब ऐसे अभी इतना बच्चा भी बड़ा भी नहीं हुआ तो मतलब सुबह से लेकर घर में ऐसे कुछ काम होते रहता है तो अभी शाम में होने से अभी बच्चा भी छोटा है मतलब सर्दी वगैरह ठंडा का मौसम ज़्यादा हो जाता है तो उसी की वजह से इतना बाहर में जाने के लिए भी इतना पॉसिबल नहीं होता है तो अभी देखता हूँ क्रिसमस की टाइम में अगर थोड़ा तबीयत ठीक रहा तो ऐसे ही मम्मी जी हम लोग ऐसे घूमने के लिए जाएगा और यहाँ से पापा और अभी माहिन का मोम हम लोग तो उसी टाइम में अगर जाने से उसी टाइम का आप लोगों को मतलब एक तो होने से भी क्रिसमस कैसे मनाता है हम लोग को यहाँ पे तो वो क्लिप दिखाने के लिए मैं कोशिश करेगा सो आज का व्लॉग तो इतना ही गाइस तो मिलता हूँ अभी दूसरे वाला व्लॉग में तब तक के लिए गुड नाइट एवरीवन and see you in next vlog.